जोरहाट हरिजन कलोनीत उत्तप्त परिस्थिति संघटित হৈছে মারপিটৰ ঘটনা जोरहाट आरक्षीर मोस्ट वांटेड পচাবাস্পৰ কাৰণে সংঘটিত হৈছে এই ঘটনা দীর্ঘদিনৰ পৰা ড্ৰাগছ মদৰ বেহা পতা এই অপৰাধীজন জেলৰ পৰা আহি পুনৰ এই ঘটনা সংঘটিত কৰে পচা বাহিনীৰ বাবে যোৰহাটৰ হৰিজন কলনীৰ ৰাইজৰ সদায় সৃষ্টি হৈ আহিছে এই অশান্তি झांडी मोड़ा लगा से दरसर कारबार करी से बेहा बेहा स्वाली लुरा जाते हुमाय थाके धांधा करे जाते आमा लगन लुरा स्वाली बेहा भर बेहा होइसे आमी शांति रे थाकि बल नुवारु जदि आमी दाल भात बना आमी हुकारे खा बल नुवारु एते 3 मास 4 दिन धरि नाय हाती आमी शांति रे खाइ करे कोने कोए हेती करे आरो बादल बना पोसा पोसा पासपोर्ट आरो मुमु ताती बादल ताती क्यों पुलिस गम ने पाई नेकी पुलिस गम पाए पुलिस धरे पोसा खाय बेरि दिए आको आइ हेती আজি তো আপনা লোক গুলা আইছে আজি গুলা আইছে এদিন গুলা আইছে মারি খেদি লোক বাবেকে 50 বছর আজি গুলা পুরলো আইছে এটা কেস আমরা আপনি চাই যা পুরন মাথা ফলা হইছে আহি না জল লাগি আমাকে তো মানে করে না দিয়ে কি বিচার আপনা লোক কি আমার লোক আছে আরে বল বিচার একটু এক টুটা কর বাদল দাদি মুনমুন দাদি এ রমেশ ঘর মানে টুটা ঘর মানে হ্যাঁ টুটা ঘর পরিবার মানে আরে কোন মুদি না এতি বে কারবার করে ড্রাগ বিচে হাতে লাগা লাগা হাসি না মূল রাজ আমার লোক আছে ইতিমধ্যে আজিও যোৰহাট আৰক্ষীয়ে পচাৰ ঘৰৰ পৰা জুৱা খেলৰ বহু সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম হয় ব্যুরো রিপোর্ট নিউজ নেস্ট।